ทีมงาน ส.กินเกลี้ยง ฮะ มาหยังอาจารย์ ฮะ กูว่าแล้วมันข้ามไป มันสิไปลงหุบเลย มันลงหุบหั่นแหละ ที่นาออกหั่นแท้ ตรงไหน เพราะว่ามันสิย่างเข้ามา มันมีอยู่สองหุบ หุบหนึ่งสิตัดจากหม่องโน่นนี่ไป เอาละ เอาละ อยู่ไส เอาแล้ว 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 โอ้ พุ่น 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 ออกเป็น 10 เป็น 20 เลย บิน นกตัวนั้นน่ะ นกบ่ บ่ออกนี่คือจบแม่นบ่นี่ โอ้ มื้อนี้ ปีหน้าว่ากันใหม่ ปีหน้าค่อยเจอกัน ปีหน้าหุ้นกันสักคนละ 50 บาท เฮาเลี้ยงแล้วเด้ เฮาเลี้ยงแล้ว เดี๋ยวมันไข่ มันฟักแล้วบ่ เออ กำลังออกไข่แล้วมั้ง พรมน้ำทุกมื้ออยู่ เลี้ยงใส่หยัง ใส่ อ่างน่ะ อ่างนี่นะ ใส่ไปบ่ ไอ้ใส่หม่องที่เลี้ยงจิ้งหรีดนั่นน่ะ แล้วยามนั้นสิให้มันบินขึ้นแนวใด ฮะ